สวัสดีท่านผู้ชม เดี๋ยวเปิดตู้นะ ให้แกะเชือกถ่า สาวไทยเอ้ย ไปซื้อเหล็กมาพี่น้องเอ้ย ได้เหล็กมา 7 เส้น เบิดเงินไป 940 บาทนะ เฉพาะเหล็กนะ มีซื้อน็อตด้วยนะ แต่ว่าผมไม่ได้ถ่ายคลิปนะท่าน ตอนซื้อน็อตไม่ได้ถ่ายคลิปนะ เพราะว่าซื้อมาแค่หนึ่งถุงนะท่าน ซื้อน็อตร้านลุยก่อสร้างหนึ่งถุง 55 บาท ซื้อน็อตร้านพ่อใหญ่ถาวรอีกหนึ่งถุง สรุปวันนี้ซื้อน็อตไปสองถุงนะท่าน ลงผู้เดียวเลยบ่ มา ไป ไปทางหน้าพุ้นบ่ ไปทางข้างนี่แหละเนาะ หม่องมันเคยอยู่นี่แหละเนาะ เอายกไปซะก่อน เดี๋ยวจั่งเอาออกทีหลัง โอ้ หนักคือกันเด้เนาะ เหล็กสำหรับทำบานสไลด์มาแล้วพี่น้องเอ้ย วานนี่ตาไทยพาเฮ็ด เฮ็ดบานสไลด์ว่าซั่น เหล็กทันได้ซื้ออยู่ สิพาข้อยเฮ็ดแล้ว มื้อนี้ละข้อยสิพาเจ้าเฮ็ดเต็มที่เลยมื้อนี้ ได้บานหนึ่งก็โอเคแล้วล่ะมื้อนี้นี่ เอาบานใหญ่เลยบ่ฮะ หรือสิเอาบานน้อย เฮ็ดบานสไลด์หรือว่าสิใส่บัว เฮ็ดบานสไลด์ก่อนเนาะ ใส่บัวทีหลัง เฮ็ดเป็นอย่างไปเลย เฮ็ดเป็นอย่าง เฮ็ดอีหยังล่ะเป็นอย่าง เอ้ย ใส่บานสไลด์ ใส่บานสไลด์อย่างเดียว ให้มันหมด ให้มันแล้วหมดก่อนเนาะ ทุกบานเลยเนาะ เพราะว่าหลายคนสงสัย ถ้าสิใส่ นี่ ก็ใส่บัวให้มันแล้ว บานสไลด์นี่เขาเจ้าว่าเสียดายเนาะ บ่น่าสิใส่หน้าต่าง เพิ่นว่า เพิ่นยังบ่ฮู้นะมันเป็นแนวใด เขายังบ่จัก คือจั่งเฮือนเจ้าแหละ ตอนแรกก็สงสัย คือเฮ็ดแนวนี้วะ ฝนสาดแท้กูวะ ยายพาไปลูบไปคลำ ลูบแล้วลูบอีก เพิ่นย้านเปิดโล่งจั่งซี้นะ อันนี้ก็คือกัน เพราะชาวบ้านหลายคนเขาเห็นแนวนี้ เขาก็ยิ้มแบบแยงๆ อะนะ โอ้ ซุมนี้